안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 제가 오늘 사주 한 명 가져왔는데 사주 한번 봐주세요. 나이는 있는 사람이다, 그치? 네네네. 근데 이 사람은 사주를 둘러보면 사주가 복이 많은 사람이야. 어떤 복이요? 조상복도 있고. 조상복이 있으면 누리는 복이 있는 거지, 그치? 네네네. 누리는 복. 어. 누리는 복은 뭐냐면 가질 수 있다, 이거야. 조상복은 다른 게 아니라 네. 우리가 그 복을 받는 것이 조상한테 그만큼 받았다 이제 볼 수가 있는 거지. 네네. 그러니까 누리는 복이 있다 이제 했으니까 네. 이 사람은 어릴 때부터 시작해서 초년, 중년, 말년 이렇게 놓고 보면 네. 다 누리고 살 수는 있어. 진짜요? 누리고 살 수는 있다 이제 했고 네. 누리는 거는 제복이 잘 따른다는 거지, 그치? 제복이 잘 따르는 거고. 네. 그리고 이 사람은 인복도 있어. 인복이 있으니까 주위에 사람이 많지, 그치? 네. 주위에 사람은 많아. 그렇게 많은 건데 네. 근데 우리가 사주에서 오복이 있으면 오복을 다 가지는 사람이 있는데 네. 부족한 게 또 따라오거든. 근데 이 사람은 부족한 게 뭐냐면 자식복이 없잖아, 그치? 이 사람이 아, 그래요? 자식복이 없어. 자식복이 없으면 처복이 없는 거잖아, 그치? 그러면 처복이 없으면은 자식이 없는 거고 그런 거지. 그게 없는 거지. 이 사람 홀로의 사주는 빛이 나고 좋은 사주를 갖고 있지만 배우자의 자리, 배우자, 내 남편, 뭐 여자는 남편 뭐 이렇게 들어가잖아. 근데 이 사람은 놓고 봤을 때 호래비 사주잖아. 호라비 사주. 아, 진짜요? 호라비 사주잖아. 호라비 사주니까. 호라비 사주는 뭐냐면 네. 장가를 가면 네. 여자를 일찍이 사별을 해야 되는 거고 그래요? 또 결혼을 하면 이별이 따르는 거고 따르는 사주잖아. 호라비 사주는 그래. 아, 그래요? 호라비 사주는 여자 사주가 가부 사주가 있듯이 네. 남자 사주도 호라비 사주. 진짜요? 근데 선생님이 말씀하신 대로 이분이 한번 이혼했어요. 이혼을 따를 수밖에 없어. 아니면은 그래요? 사별이야. 또 다른 사람이 없어. 예? 힘들어. 호라비 사주는 홀로 사주거든. 근데 저는 궁금한 게 이분이 지금 노력은 하고 있을까요? 노력 안 해. 노력 자체도 안 해? 그냥 사는 거예요, 그냥 이대로. 아, 그래요? 왜 안 해요? 그냥 귀찮아. 만날... 이 사람을 딱 놓고 보니까 귀찮아. 그냥 그게 애정이라는 게 있잖아, 그치? 네네. 애정이 가는 게 힘들어. 이 사람 귀찮아. 귀찮아서 연애를 안 하는 사람도 있구나. 귀찮아, 이 사람. 진짜. 만나는 것도 귀찮고, 그 사람을 또 알아가는 것도 귀찮고, 그 사람한테 맞춰주는 것도 귀찮고. 이 사람은 딱 하다가도 있잖아, 귀찮아. 이 사람 그냥 귀찮아. 아무것도 싫어. 외롭진 않나 봐요, 그래도. 너무 익숙함이 와버리잖아. 익숙함. 만약에 주변에 누군가가 막 이렇게 대시를 해도 그 순간에는 해야지 하다가도 돌아서 그냥 막상 하면 귀찮아. 멍석 깔아주면 귀찮아. 그 이혼한 지가 좀 됐어요, 이분이. 여자가 한 번도 안 들어왔을까요? 잠깐 한두 달 일 만났다가 안 만나지. 이 사람은 귀찮아. 앞으로도 마찬가지예요? 귀찮아. 진짜 귀찮아서 연애를 안 하는데. 아니 그 본인을 사랑하는 사람이에요? 아니면은 다른 뭔가 아니 그런 것도 없어, 이 사람은. 자기 애도 강한 사람도 아니야. 진짜 그냥 귀찮은 거야. 자기 애가 또 강해서 또 그런 그렇죠. 사람이 있거든. 네, 있죠. 자기를 너무 보호하고 자기를 너무 사랑하니까 네. 그런 사람이 있단 말이지. 근데 이 사람은 딱 놓고 봤을 때는 자기 애가 강하지는 않아. 자기 애가 강한 거는 아닌데 네. 근데 이 사람은 이성적인 애정이잖아. 애정 네. 없어. 애정이라는 게 그게 없어. 아 진짜
애정이라는 게 없으니까 있잖아. 귀찮아. 아, 그래요. 여자의 흥미가 없어. 그럴 수가 있구나. 밤에 왜 밤에 또 그리워서 그렇죠. 예. 밤이 그리워가지고라도 만나기도 하잖아, 그렇죠. 그치? 이 사람은 귀찮아. 그것도 없어. 그것도 없어. 욕구도 없나 봐. 어이구야. 아, 그럼 일은 어떻게 할까요? 그거는 또 해. 귀찮아도요? 아, 이 사람은 귀찮아. 막 자기 꾸미는 것도 귀찮아. 그렇구나. 이 사람은 진짜 그렇다고 게으른 사람도 아니거든. 맞아요. 게으른 사람은 아니야. 딱 그래 보여요. 게으른 사람은 아니야. 어. 잠시도 가만 안 앉아 있어. 이거 했다 저거 했다 막 이러는데 네. 근데 귀찮아. 몸 쓰는 것도 귀찮아. 그게 이혼을 한번 당해서 애정이 꺾인 거예요? 아니면 원래 없는데 그거를 억지로 내가 봤을 때는 막 그렇게 여자의 우리가 왜 사람이라는 게 돈의 기운이 강한 사람이 있고 네네네. 애정의 기운이 강한 사람이 네네네. 있고 또 우울증의 기운이 강한 사람이 있고 사람마다 여러 가지 분류가 있단 말이지. 맞아요, 맞아요. 근데 왜 그 남자는 또 번식력이잖아. 맞아요. 번식력이 또 강한 사람이 있단 말이지. 네네네. 여는 그렇지도 않아. 그냥 여는 그렇지. 태생적으로 그런 사람이네요. 아, 그렇구나. 이 사람 내가 봤을 때는 여자 관계가 있잖아. 네. 만나는 이 나이가 되면은 여자의 관계가 있어야 될 거 아니야. 네네. 많지가 않아. 이 다섯 손에 꼽히기 힘들어. 마음을 주고 만났던 연애 운기를 놓고 보면 이 다섯 손에 들어오기 힘든 사람. 일은 어때요? 일은 괜찮아. 일은 뭐 그 지장이 없어. 앞으로 몇 년이나 좀 더 계속 쭉 할 수 있어. 쭉 해요? 사람 쭉 가는 거야. 아, 진짜요? 쭉 가. 내가 그잖아. 복음 많은 사람. 복음 많은 사람이니까 인복도 있어. 인복이 있으니까 주위에 사람이 많아. 아, 인복도 있어요. 주위에 사람이 많잖아. 그 인복을 본인이 만들었을까요? 아니면 그냥 많은 사람이에요? 거기에 맞춰서 자기가 이제 한 거지, 그치? 아, 본인도 노력을 했다. 그렇지. 그런 대인관계는 이런 거는 다 유지를 해서 가. 그리고 좀 사람이 왜 댐댐이가 안 좋거나, 좀 정신이 똑바로 안 박히거나 이러면 이 사람 안 만나. 가르는구나. 진짜. 그래서 이 사람이 유독 구설이 없거든요, 이 사람은. 아무 구설이 없어요. 왜 있잖아, 왜 사람들 이렇게 관계를 가졌을 때 네. 대가리에 뭐 든 거 없는 사람, 아. 좀 이렇게 문란한 사람, 네네네. 뭐 그런 거 있잖아, 그지? 이 사람 그 사람 취급 안 해, 딱 안 봐. 아, 진짜. 그런 거는 냉정해, 이 사람이. 알겠습니다. 누군지 알려드릴게요. 이분은 방송인 서장훈 씨. 농구 선수. 서장훈? 네. 키 엄청 큰 사람. 그 미우새 MC 보는 사람이. 예전에 그 이혼을 한 번 했어요. 좀 일찍 결혼했다가 이혼을. 내가 봤을 때 그것도 그렇게 애정이 많아서 막 그렇게 한 거는 아닌 것 같아. 성격 차이 때문에 그랬겠죠? 보통. 좋으니까 뭐 만났겠지만 네. 내가 봤을 때는 이 사람은 누구를 위해서 노력을 한다? 누구를 위해서 맞추는다? 이거는 힘들어. 이 사람 귀찮아. 상대방이 나를 맞추는 것도 싫어, 이 사람. 이분이 원래 농구 선수 때 엄청 잘 나갔어요. 진짜 지금도 방송이 잘 나갔지만 그때만 해도 자기는 방송 안 할 거다고 했는데 어느 날부터 방송을 하기 시작했는데 그런 기운이 한번 바뀐 건가요? 그럼 이 사람은? 무슨 기운이? 그러니까 뭔가 농구 선수에서 방송인으로 넘어와서 성공하기가 그렇게 쉽지는 않았을 텐데 뭔가 그런 운기가 이 사람은 계속 따라다니는 사람인가요? 그렇지. 복이 많은 사람이라니까. 누리는 복도 가지고 있는 사람이라니까. 누리는 복이 있으면 이 사람은 뭐 자기도 자기 입으로 또 얘기를 했겠지만 네네네. 제복이 있다니까. 저는 궁금한 게 이 사람은 지금 귀찮잖아요. 만약에 선생님한테 손님으로 왔어요. 이 사람은 뭘 해줘야지 결혼을 할 수 있어요? 뭐 부적을 써주던가. 이런 사람은 안 돼. 하면 정신에 박혀있기 때문에. 선생님한테 찾아가도 안 돼요? 나는 좀 현실적인 사람이거든. 그러네. 나는 좀 현실적인 사람이야. 안 되는 거는 안 돼. 그래요? 만약에 귀신병이 걸렸다. 네. 귀신병이 걸렸다.
뭐 쉽게 말해서 우리가 속된 말로 뭐 조상이 방해를 놓는다. 조상이 뭐 가로막고 있다. 네. 옛날에 흘러갔던 여자가 뭐 일찍 죽어가지고 앞을 막고 있다. 네. 뭐 예를 들어서 그러면은 내가 이제 이거를 해서 이거를 앞에 막고 있다. 가로막고 있으니 네. 그러면은 사람을 만나는 게 힘들지 않냐. 네. 이거는 벗어내야 된다. 네. 그렇게 해서 구술하라고 하겠지, 그지? 근데 이 사람은 하면 뇌에 박혀버렸잖아. 그리고 이 사람 아마 틀 자체가 아마 태어난 태성 자체가 네. 애정이라는 운기가 약한 사람이야. 그러면은 보통 보면 우리가 뭐 살 푸세요 이렇게 네. 한단 말이야. 네. 호래비 살 푸세요 이렇게 한단 말이야. 네, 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 네. 그러면 호래비 살을 풀어. 네. 풀면은 잠시 잠깐은 벗어나겠지, 그치? 잠시 잠깐은 벗어나는데 다시 원위치가 된다 이거야. 그렇구나. 그러면 이 사람은 있잖아 한 달에 한 번씩 와서 계속 호래비살을 풀어가지고 호래비살을 풀어서 이 사람은 그 운을 바꿔야 되는 거야. 쉽게 말해서 바꿔야 되는데 내가 볼 때 이 사람은 그런 열정은 없다 이거지. 그거 사람을 가리잖아. 내가 그러잖아 대가리 든 거 없는 사람, 똥찬 사람. 그리고 아마 이 말하는 거와 행동이 안 맞아. 이 사람은 다 싫어. 인간관계를 되게 잘하는 사람이네요. 그래도. 아니다 싶으면 다 끊어내버리자. 이 사람 냉정해. 차가운 사람이야. 냉정하고 차가운 사람이야. 괜찮아. 아니다 싶으면 다 끊어내고 인간관계를 안 만들고 거리를 딱 둬버린단 말이지. 네네네. 깔끔한 사람이잖아. 이 사람이 선생님과 공통점이 있어요. 이 사람 그 연애 상담 그 뭐죠? 이론 왕이에요. 이 사람도 막 그런 거 해요. 근데 아니 본인도 안 하는데 막 그렇게 해요. 무슨 시입니까요? 선생님은 딱 본인이시니까. 날 깨트려버리니까. 깨뜨려보니까 이 사람. 나는 깨트려. 근데 실천은 좀 힘들더라고. 진짜. 저는 언젠가는 이 사람이 사실 부도 있고 뭐 평판도 괜찮고 해가지고 언젠가는 결혼을 할 수 있다고 생각했는데 참 진짜 그런. 나도 평판 좋아. 제가 언제 안 좋다고 했습니까? 제가 언제 안 좋다고 했습니까? 나도 평판 좋고. 네. 나도 어디 가면 사람 좋다고 그러고. 근데 그게 아니더라고. 선생님은 제가 한번 소개팅을 한번 해드리겠습니다. 제가 촬영해도 됩니까? 근데 마지막으로 이분 그래도 한마디 해주세요. 이론으로 연애는 안 되더라고. 아니 선생님 한마디 말고 이분한테 한마디 해주세요. 똑같다며. 그냥 살자고. 알겠습니다. 네, 감사합니다.